ไหว้สาปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณครูบาอาจ๋ารย์ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุ ท้องถิ่นจังหวัดเจียงใหม่ ตลอดจ๋นสถานีวิทยุคลื่นพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ แล้วยิงสัญญาณไปในเครือข่าย อันมีสถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM 77 สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุวัดยางกวง ตำบลหายา อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง สถานีวิทยุเวียงป่าเป้าเรดิโอ สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา สถานีวิทยุน่านฟ้าเรดิโอ และสถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ พร้อมกั๋นนี้ก็มีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นลิงก์สัญญาณเผยแผ่น้ำธรรมกำสอนสู่ศรัทธาสาธุชนในเวลานี้ พร้อมกั๋นนี้ขอเจริญปอนสาธุชนญาติโยมตี้ได้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กของวัดศรีรัตนมงคลร้องยาว เป๋นต้น ตลอดจ๋นเฟซบุ๊กของญาติธรรมตี้ได้ติดต๋ามฮับฟังแล้ว ก็ได้กดแชร์ กระจายสัญญาณไปในกลุ่มเปื้อนๆ เปื้อตี้ได้ฮับเสียงธรรมโดยทั่วกั๋น รายการนี้ดำเนินโดยเกล้ากระผม อาตมภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ปะกั๋นวันนี้ก็เป๋นวันหยุดสุดสัปดาห์ เป๋นวันตี้ป้อออกแม่ออกศรัทธาญาติโยม พักก๋านพักงาน ต้านตี้เป๋นข้าราชการ ทหาร ตำรวจ ครูบาอาจ๋ารย์ ก็หยุดก๋านหยุดงานกั๋น ส่วนต้านตี้ใจ๊แรงก๋ายแรงงาน เกษตรกรเกษตรกรรม ก็ทำก๋านทำงานกั๋นต๋ามปกติ ญาติโยมตังหลาย วันเวลาผ่านป๊นไปโดยความรวดเร็ว เผลอแป๊บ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  กำเดียวก็มืด กำเดียวก็แจ้ง ก๋านเวลาป๊นไปบ่ได้ไปบ่ดาย กลืนกิ๋นจีวิตเฮาไปตวยตึงวันตึงวัน จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือนไป เพราะฉะนั้นพระพุทธเจ้าได้ตรัสเตือนตรัสสอนเฮาเจ้าข้าตังหลาย อย่ามัวเมาประมาทในชีวิตเน่อ จะไปป่อยเวลาหื้อเปล่าประโยชน์ แม้กระทั่งลมหายใจ๋เฮาก็มีก้า ก็ต้องใจ๊เวลาหื้อคุ้มค่า ในก๋านบำเพ็ญต๋น หื้อเป๋นประโยชน์แก่ตั๋วเก่า แก่ครอบครัว แก่ประเทศชาติบ้านเมือง ทำในสิ่งตี้ดี กึ๊ดในสิ่งตี้ดี อันไหนตี้มันบ่ดี เฮาก็ใจ๊ดาบสะหลีกั๋นไจฟาดฟัน ก็คือสติผญาปัญญาของเฮาเนี่ย ใจ๊ปัญญาแก้ปัญหา จะไปหื้อปัญหามากลบปัญญา พิจารณาเอาอันไหนตี้ควรบ่ควร ดีบ่ดี ทำอันใดตี้มันเป๋นประโยชน์แต่สังคมแก่ส่วนรวม จะไปเป๋นคนมือยาวสาวได้สาวเอา จะเป๋นคนหันแก่ประโยชน์ส่วนต๋น อันนี้ก็ฝากไว้กับญาติโยมตังหลาย ยิ่งบ้านเมืองเฮาในปัจจุบันนี้ ยิ่งต้องก๋านสันติสุข ยิ่งต้องก๋านศีลธรรม ยิ่งต้องก๋านคนมีศีลมีธรรม ถ้าตราบใดเฮาไปป่อยไปต๋ามโลกในยุคโลกาภิวัตน์ ยุคตี้โลกทั้งโลกอยู่บนป๋ายนิ้วป๋ายมือ โดยตี้ขาดผญาปัญญาแล้วไซร้ ความเดือดร้อนก็จะมา เพราะฉะนั้นก็ต้องใจ๊ศีลธรรม จะไปกึ๊ดว่า โอ้ 2,500 กว่าปี๋ป๋ายเข้ามานี่แล้ว 2,563 ปี๋ เลยมา 63 ปี๋ละ ศีลธรรมมันเสื่อม อันนี้เกยอู้ ครูบาอาจ๋ารย์ก็เกยบอก ศีลธรรมบ่ได้เสื่อม บ่ได้หาย 2,563 ปี๋เข้ามานี้ หลักธรรมกำสอนตี้พระพุทธองค์ได้ทรงศึกษาค้นพบเป๋นจาใด ก็ยังคงอยู่เช่นนั้น แต่ว่าเฮาเจ้าข้าตังหลาย มนุษย์เดินดินเฮาเนี้ย ตี้บ่ได้เอาไปประพฤติปฏิบัติ แล้วก็เวลาปู้น มีอะหยังเกิดขึ้นปู้น จึงจะโล่นเข้าหาศีลหาธรรม ยามเมื่อเฮาอยู่ได้ไปเปือง อยู่ได้ไป กิ๋นได้ไปได้ บ่ค่อยจะนึก ยามเมื่อปู้น เจ็บไข้ได้ป่วยหยังกา เฮาเจ้นจะมามอง เฮาเจ้นจะมากึ๊ดเถิง ป้อแม่เฮาก็เหมือนกั๋น เมื่อต้านมี เฮาบ่ค่อยฮู้บุญคุณ บ่ค่อยฮู้เถิงความสำคัญ ซึ่งคราใดตี้เปิ้นจากไปปู้น จะมากึ๊ดฮอด กึ๊ดเถิง กึ๊ดเติงหา ประโยชนะมันก็มีน้อยเน่อ เพราะฉะนั้นก็ขอฝากฝังไว้กับญาติโยมตังหลาย วันนี้วันหยุดวันเสาร์ ก็มีก๋านลิงก์สัญญาณออกไปหลายสถานี ดังตี้ได้ประกาศไป ซึ่งก็เป๋นแม่ข่ายหลักๆ เฮา ก็มีคลื่นวิทยุสีขาว คลื่นของพระพุทธศาสนา เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นคลื่นพระพุทธศาสนาและจริยธรรม บ่ว่าจะเป๋นตาง 96 ของวัดยางกวงก็ดี ตลอดจ๋นคลื่นของตางวัดฝายหินก็ดี คลื่นของตางวัดปากตางเจริญก็ดีเน่อ แล้วก็ยิงสัญญาณไปทั่ว ก็ขอกราบขอบพระคุณเมตตาบารมีของต้านเจ้า ต้านผู้อำนวยก๋านทุกๆ สถานี เจ้าหน้าตี้จ้างเทคนิคทุกท่านตวย วันนี้ก่อนตี้เฮาจะได้อู้ได้เอ่ยได้จ๋ากั๋นนั้น ก็จะได้เตสน์เตสนาธรรม หื้อป้อออกแม่ออกศรัทธาได้สดับฮับฟัง อันเป๋นยอด อันเป๋นสิ่งสำคัญเหียก่อน แล้วต๊ายรายก๋านก็ก้อยมาอู้มาเอ่ยกั๋น วันนี้จะอยู่ตึกกี่โมงบ่ฮู้เตื้อเน่อ เพราะว่าเจ๊านี้ตุ๊ลุงก็มีศาสนกิจตั้งแต่ยามเจ๊า เจ๊านี้จะได้มีงานทำบุญเก็บอัฐิ เก็บกระดูก สังคหะ บ้านโยมตี้วัด ตี้บ้านนี่ ก็ถ้ารถมาฮับก็คงจะต้องไปก่อน ก่อนรายก๋าน แต่ว่าถ้ารถมาจ๊าก็ต๋ามปกติเน่อ แจ้งหื้อญาติโยมตังหลายก่อน ก็เดว่า โห วันนี้ตุ๊ลุงยังออกเจ๊า แล้วก็ภาคเมื่องายแหมบึดก็ปะกั๋นปู๊นตี้วัดป่าสักหลวง ตำบลสำราญราษฎร์ อำเภอดอยสะเก็ด งานทำบุญประจ๋ำปี๋ ก็จะได้ไปร่วมศรัทธา ร่วมงานปบปะศรัทธานาบุญตวยเน่อ วันนี้ได้เอาธรรมเตสนาต๋ามกำเรียกร้อง ต๋ามกำขอ คือธรรมเตสนาเรื่องเต่าน้อยอองคำ หรือเต่าน้อยอองคำ มาเตสน์หื้อญาติโยมตังหลาย ซึ่งก็เตสน์ไปหลายเตื้อละ ก็มีอี่ป้ออี่แม่ใค่ฟังซ้ำฟังแถม ก็บ่ขัดศรัทธา วันนี้เอามาเตสน์เตสนาหื้อฟังแถม ถ้าบ่ตันจบวันนี้ก็ต่อกั๋นปู๊นเน่อ วันปุ๊ด เพราะว่าตี้เฮากระจายเสียงกั๋นไปหลายนี้มีวันปุ๊ดกับวันเสาร์ต้าน ตี้เฮาจะปบกั๋นในคลื่นต่างๆ บ่หื้อเสียเวลา เจิญต้านตังหลายตั้งอกตั้งใจ๋ฟังเน่อ ในเรื่องอุทราเต่าน้อยอองคำ ต๋อนตี้ 1 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสสะมิง กิระสะมะเย สัตถา สาวัตถิยัง วิหะรันโต อุทราวติ อารัมภะกะเถสิ สัตถา สัพพัญญู พระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ พงสำราญอยู่ป่าเจตวนาราม อันเศรษฐีใจ๋งามจื้ออนาถปิณฑิกะมหาเศรษฐี สร้างเป๋นตานแก่พระทรงญาณตี้ไว อันมีนอกเวียงใหญ่สาวัตถีก็มีหั้นแลนา อะถะ ในกาละนั้นเล่า พระพุทธเจ้าก็ปรารภนางอุทราหื้อเป๋นเหตุพระจิ่งปวัตติเตสน์เตสนา ว่า ภิกขะเว ดูราภิกขุตังหลายมวลหมู่อันนั่งอยู่ฟังธรรม จุ่งดาจ๋ำฟังตี้เฮาจักจี้แนวใหญ่ไปไปนาบัดนี้แลนา อันว่านางอุทรานั้นเล่าได้เกิดเป๋นลูกเก๊ากุปะเศรษฐี กับนางเตวีจื้ออุชุจิตตา อันว่าเศรษฐีนั้นนา ยังมีเมียน้อยจื้อนางบาปถอยมิจฉารี ก็มีบุตรีจื้อว่าสามา อันมักปะลาหยาบจ๊า มันก็มาปองฆ่านางอุชุจิตราเมียเก๊าหั้นแล อันว่านางมิจฉารีบาปกรรมมีตอบสายเป๋นพงไพร หยาบฮ้ายตั๋วถอยมักขี้ด้อยกิ๋นป๋าดิบแดงหั้นแล เอกาติวสังยังมี ในวันนึ่งเหล่ากุปะเศรษฐีก็จ๋าจวนกับเตวีเจ้าตังสองว่า เฮานี้เล่าอยู่บ่ได้ ได้ควรผันผายไปสู่ยังตี้อยู่ทารา เปื้อไปเซาะหาปูป๋าสัตว์น้ำมากิ๋นเมื่อค่ำยามดี กั๋นปู่เศรษฐีกล่าวแล้วก็ปาเมียแก้วตังสอง ลงเฮือป๋องไปเซาะหาป๋าหั้นแล ส่วนว่ามิจฉารีผู้เป๋นเมียน้อย มักของถอยดิบแดง กั๋นต๋าวันแลงบ่ายใจ๊ นางหยาบหายก็ลักกิ๋นป๋า อันผัวหามาได้บ่ค้าง ตี้นั้นนางบุญกว้างอุจุจิตรา อันเป๋นภริยาผู้เก่า หันนางบาปเศร้ากิ๋นป๋าดาย ก็ฮู้ว่านางนั้นเป๋นโพงพรายถอยไล่ ตี้นั้นปู่เศรษฐีใหญ่ก็ใค่จะบอกหื้อสองขาได้ฮู้ว่า ดูรากิ๋นกูเหย ใก้จักค่ำ เฮาจักพร่ำคืนสู่ยังตี้อยู่เกหา ตี้นั้นแน่นางมิจฉารีบาปเศร้า กั๋นฮู้ว่าจักปอกเต้าเมือบ้านเฮือน นางมีใจ๋เฟือนไหม้หมาด เหื่อย้อยหยาดเป๋นสาย เหตุว่าป๋าหลายอยู่ในข้อง นางก็มาลักหย่องกิ๋นไป ก็ฟ้าวจาไขเซิ่งผัวเจ้าว่า ข้านี้เล่าก็สังว่ามาแก่น ป๋าเต๋มแดนแต๊ใส่ ข้าสังบ่ได้สักตั๋ว ขอผู้ผัวหื้อได้โยกย้ายจากตี้นั่งคายไปสู่ ได้นั่งอยู่หัวเฮือจิ่มเต๊อะปี้เจ้า ส่วนเศรษฐีนั้นเล่าก็บ่จ๊าหื้อนางหนอลาอุจุจิตตา ผู้เป๋นภริยาผู้เก่าไปแตนตี้เก่าเมียน้อย เอานางบาปถอยไปนั่งตี้หัวเฮือ กั๋นว่าเอาเออออกกั๋นแล้ว นางหน่อแก้วผู้เป๋นเมียเก่าก็มาลืมของเก่าของตั๋วเอาไว้ นางบาปใบ้ผู้เป๋นเมียน้อยมีใจ๋ถอยจังไร มือมันโวยไวก็เปลี่ยนเอาของบัดเดี่ยวหั้นแล กั๋นว่าต๋าวันตกต่ำเศรษฐีก็มาพร่ำขอผ่อดูป๋า อันต๋นหามาได้ อันหื้อป๋าไว้เสมอกั๋น ก๋านไขปันกล่าวแล้วก็ขอผ่อยังข้องของนางแก้วเมียหลวง ได้หันข้องกวางเป่าวาง บ่มีป๋าตกค้างสักตั๋ว ก็มีใจ๋มืดมัวปั่นบ้า ก็มาถามนางหน่อลาอุจุจิตตา ว่าจุมหมู่ป๋าหาได้เอาไปไว้เสียไหน นางก็จะไขบอกเล่าว่า ข้าน้องเน่าก็เอาใส่ในข้อง ยามนั้นเมื่อนะ ยามเมื่อน้องเปลี่ยนข่าย หื้อนางนั่งใต้เฮือนั้น น้องก็มาลืมเอาข้องไว้ตี้หัวเฮือหั้นแล ตี้นั้นนางมิจฉารีเมียน้อยก็มาด่านางยอดซอยเมียหลวงว่าข้องมันกวาง นั้นไส้ก็ย้อนมันกิ๋นบ่ไหวยังป๋าดิบแดงนั้นแล ตี้นั้นกุปะเศรษฐีหลงฮักนางกาลีเมียน้อยก็มาด่านางยอดซอยอุจุจิตรา ว่าอี่ป๋าลาต่ำจ๊า กิ๋นป๋าบ่ดาย มึงเป๋นพงพายผีเผต เศรษฐีก็เกียดเอาไม้ ก็เปียได้เอาไม้ฟายเฮือบ่จ๊ามาตี๋ หัวนางหน่อลาเมียหลวงต๋ายม้วยม้างตี้ก๋างน้ำกว้างมหานาที แล้วปู่เศรษฐีบ่จ๊าฟั่งรีบฟายเฮือกว่าคืนสู่ยังตี้อยู่เกหา นางอุทราหันป้อต๋นปิ๊กปอกหนคืนมาดังอั้น นางบ่หัน นางเจื้องจันทร์ผู้เป๋นแม่ก็มากล่าวแก่ป้อเศรษฐี ว่าแม่ข้าหนีไปตี้ไหน สังบ่กล้าไกลปอกเต้าคืนมานั้นจา ตี้นั้นนางมิจฉาลี ผู้เป๋นแม่นาก็ตอบว่ากำไปว่าแม่มึงจังไร้สำส่อน มันไปแจ้ล่อนอยู่กับหมู่คนหลาย บ่อั้นก็ต๋ายมูบมู หื้อปูป๋าอยู่มหานาตี ได้กิ๋นอิ่มปี๋เลี้ยงใส่ หื้อมึงฮ้องไห้อยู่ท่า เต๊อะเน่อ ว่าอั้นนางเจื้องจันทร์อุทรา กึ๊ดว่าแม่ไปตันมานั้นใส่ หรือแม่ไท้จ๋มหวังทาน ก็มีใจ๋ผานต่ำก้อย ไห้สะซ้อยไปมา นางก็พิจารณากึ๊ดสอดว่าแม่เตี้ยงม้วยมอดเป๋นผี ก็เต้าเคืองขีเอาไม้ ก็เยียะร้องไห้เจ็ดน้ำต๋าอยู่หั้นแลนา อะถะอุจุจิตตา มรณะสกา สิจาโต สุวรรณกุรมะ อโหสิ ภิกขเว ดูราภิกขุตังหลาย กั๋นนางอุจุจิตรา ต๋ายม้วยม้างตี้น้ำกว้างวังทาน ก๋ำป๊าปานไปเกิดเป๋นเต่าคำเลิศอยู่สร้างในน้ำกว้างมหานาตี ตั๋วใหญ่ปี๋แต่เล่ามอกด้งฟัดเข้าเมืองคนก็มีหั้นแล ตะตา ในกาละนั้นก็ยังมีหมาตั๋วปู้อาศัยอยู่ตี้บ้านป้อเศรษฐี มันหากฮู้ดีว่านางอุจุจิตตาได้มรณา โมบโม หมาตั๋วปู้ฮู้แล้วก็บอกนางแก้วอุทรา นางบุญนาบ่จาก็ปาหมาตั๋วกล้าปู้ดำรีบหนานำ ไปสู่ยังตี้อยู่วังทาน บ่ปอนานแต่เล่าก็มีเต่าอ่องคำมาสู่ยังตี้อยู่นางอุทรา นางตังสองขาลูกแม่ ต่างก็มากล่าวแก่เซิ่งกั๋นไปมา ก็มีหั้นแล อันว่านางมิจฉารี ผู้เป๋นแม่นาปองจักขาอุทรา กับตังมารดาแม่เจ้าอันต๋ายเป๋นเต่า อันต๋ายเป๋นเต่าอยู่ ณ ตี้ นางกาลีแม่นาแสงเป๋นเปียธิกลา ลำบากเยียะใคร่อยากของกิ๋นลำ คือเนื้อเต่าคำอ่อมสา บ่ขาดว่าคืนวัน ย้อนเป๋นพงไพรวันจ่องห้อย มักขี้ด้อยของดิบแดง แสงจ๋าเป๋นแป๋งตอบหัวเจ้า ว่ากั๋นบ่ได้กิ๋นเต่าตั๋วลาย จักกั้นใจ๋ต๋าย บ่จ๊าบ่หื้อได้หันหน้าปอสองแลนา อันว่าปู่เศรษฐีฟังนางกาลีกล่าวถ้อย ก็กลัวเมียน้อยจักวำวาย ก็ปาญิงจายข้าใจ๊มีหลายบ่ไร้ ปากั๋นไปสู่ยังตี้อยู่วังทาน แล้วกระตำก๋านเอาแหตอด เปื้อหาเต่ายอดตั๋วคำ น้ำก็ปอขุ่นดำไปไขว้ ก็บ่ห่อนได้หันยังเต่าตั๋วหลวง คนปันป่วงมวลหมู่ต่างเซาะหาเต้าอยู่ไปมา ตี้นั้นนา นางเต่าตั๋วคำได้ยินกำคนใหญ่น้อย หากกล่าวถ้อยจ๋ากั๋นก็ผ่ายผันบ่จ๊า ไปหาลูกลาอุทรา อันได้มาอยู่ท่าตี้ฮิมต้าวังธาน แล้วจ๋าหวานต้านต่อสอนลูกน้อยหน่ออุทรา ว่าดูราสายต๋าเหย ลูกน้อย กั๋นแม่กลาดกลอย เป๋นผีลูกอย่าโศกี ไม่เอาอย่ากระตำบาปเศร้ามัวดำ หื้อเว้นกรรมหยาบจ๊า หื้อมีศีลห้ากับตั๋ว อย่าเมามัวตางถ้อย หื้อใฝ่ฮอยเตตาน กั๋นเต้าเจียงคานกล่าวแล้วก็จากลูกแก้วหนีไป บ่นานเต้าใดแต่เล่ากำก่อนเก่าก็มาตัน ก็มาถูกแหวันตอดใส่ คนน้อยใหญ่ญิงจาย ก็ปาเต้าลายจากน้ำ จักลากพร่ำไปสู่ยังตี้อยู่บ้านเศรษฐี นางมิจฉาลีข้าใจ๊อันต้มอาบน้ำฮ้อนไว้บัดเดี่ยว แล้วจะเหลียวกล่าวถ้อย หื้อนางอ่อนน้อยอุทรา เอาเต้ามาลงสู่ยังตี้อยู่น้ำฮ้อน อันว่าน้ำฮ้อนบ่ผ่อนปูนผาน ปอบ่ปอนาเนิ่นจะ เต้าก็มาคว่ำหน้าวำไว้ โดยบุญหลายตี้ได้สร้าง บ่ห่างล้างหายโหน ก็ได้เอาต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์ ก็มีหั้นแลนา กั๋นว่าเต้าคำตั๋วนั้นต๋าย นางผีพรายบาปใบ้ ก็หื้อข้าใจ๊เอามาแก๋ง แล้วกิ๋นยามแลงอิ่มต๊อง บ่โศกต้องเคืองขี ยามนั้นหมาตั๋วดีหากฮู้ ก็มาบอกนางกิ๋นกรูอุทรา ว่าต๋นมาต๋าแม่ไทย ต้านได้จะสั่งไว้ก่อนต๋าย ว่ากั๋นนางหน่อวำไว้ โมยมางหื้อเอาดูกก๋างไปฝังไว้ตี้จิ่มไก๋ประตู๋เวียงหั้นแลนา กั๋นว่าหมาปู๊จะกล่าวแล้วก็รีบกลาดแกล้วไปสู่ยังตี้อยู่บ้านเศรษฐี กาบดูกเต้ามีไว้วาดไปหื้อนางนาฏอุทรา กั๋นนางบุญนาฏได้แล้วยังดูกแม่แก้วแก่นไทย ก็เอาไปฝังไว้บัดเดี่ยวตี้ฮิมตางเตียวประตู๋ใจ๋ บ่เมินเต้าใด ก็ก๋ายเกิดเป๋นต้นสะหลีเลิศเจียงคานหั้นแลนา ตะตา ในกาละนั้นเล่า ต๋นเต๊าเจ้าปาราณสีได้ยินข่าวมีมาฮอด ว่ามีต้นยอดสะหลีมหาโพธิรุกขางามนักหนาผ่องแผ้ว เต๊าต๋นแก้วหอจันทร์ ก็มีใจ๋ใคร่หันแต่เล่า ยังต้นเก๊าโปสะไร ก็ปาเสนาในมวลหมู่รีบไปสู่บัดเดี่ยว ก็มีใจ๋เหลียวใคร่ได้เอาไปปลูกไว้ในปุรี ก็หื้อเสนาบดีขุดออกก็มีหั้นแลนา ก๋านเสนาใหญ่น้อยนับอ่านร้อย ขุดคายก็บ่ห่อนย้าย สันใดเต้าห่อใจ๋ยศอาจหันประหลาดอัศจรรย์ จิ่งไขปันกล่าวถอยว่า กั๋นคนผู้ใดใหญ่น้อย หญิงจายมีบุญหลายแต๊ใส่ ได้ขดคายเอาไป ขดคายได้อย่างต้นโพธิ์สะไหลเข้าปลูกในเวียงใจ๋นั้นเล่า จักมีของมากเต้าตกปาน เป๋นรางวัลนายื่นต๋อน ยามนั้นนางน้อยอ่อนอุทรา ก็เข้ามาหาบ่จ๊า ไหว้เจ้าฟ้าปาราณสี โตตี้นั้นต้นโพธิ์สะไหลดี ต้นผาเสริฐก็บังเกิด ย่อต้นกว่าคายออกไปอยู่ฝ่ามือนาง เต้าห่อขวางยศอาจหันประหลาดอัศจรรย์ ก็ปานางจอมขวัญอุทรา ขี่จ๊างมาเป๋นกู้ เข้ามาสู่ปุรี เอาเป๋นเตวีแนบข้าง ฮ่วมอยู่สร้างเสวยเมือง ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา อุทราเต่าน้อยอองคำ ต๋อนตี้นึ่งก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องเต่าน้อยอองคำ ก็จบไปต๋อนนึ่ง เดี๋ยววันปุธหน้าฟังต่อในต๋อนตี้สอง ธรรมเรื่องนี้ก็มีเนื้อหาสาระเรื่องราวตี้ม่วนงันสันเล้า เป๋นตี้ละเมาเอาใจ๋ ป้อออกแม่ออกศรัทธาตั้งแต่เจ้นป้ออุ๊ยแม่หม่อนเฮามาฟังกั๋น จ๋นมากระทั่งเถิงปัจจุบัน ก็ยังเป๋นตี้นิยมฟัง ฮ่ำพร่ำพรรณนาหาเต่าน้อยอองคำ เต่าน้อยอองคำนะ ฟังแล้วก็เก็บก๊อนไกเอาเน่อ สาระแก่นสาร เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน เอาไปเปรียบเทียบ ซึ่งธรรมเรื่องนี้ได้กล่าวเถิงครอบครัว ครอบครัวนึ่ง ซึ่งก็มีตึงเป๋นครอบครัวเศรษฐี แล้วก็ในครอบครัวนี้มีเมีย โดยเฉพาะป้อบ้านหรือป้อเศรษฐีเนี่ย มีเมียสองคน เมียน้อย เมียหลวง เนี่ย มันมีมาแต่ไท้แต่เดิมแล้วนะ อันเมียหลวงเมียน้อยนี่นะฮะ ป้อเศรษฐีนี่ก็เหมือนกั๋น เป๋นครอบครัวตี้ใหญ่ แล้วก็มีเมียสองคน มีเมียอยู่สองคน ก็คือ มิจฉารี แล้วก็อุชุจิตตา อุชุจิตตานี่เป๋นเมียหลวง มิจฉารีเป๋นเมียน้อย แล้วก็อุชุจิตตานี่มีลูกอยู่คนนึ่ง ก็คืออุทรา ของอันมิจฉารีก็มีเหมือนกั๋น แต่ว่าเมียน้อยเป๋นคนเหมือนเปิ้น กำว่าเหมือนเปิ้นใด บ้านเฮาเปิ้นว่าเป๋นพรหมเป๋นพาย ชอบกิ๋นอะหยังตี้มันดิบๆ แดงๆ น่ะ แป๋ดิบ จิ๊นดิบหมู่นี้ วันนึ่งป้อเศรษฐีก็จวนตึงเมียน้อยเมียหลวงว่า เออ เฮาจะมากิ๋นก้าของเก่าของเดิมเฮา มันก็จะหมดจะเสี้ยงไป เอาอี้เนาะ วันนี้เฮาปากั๋นไปล่องเฮือ ตอดแหพ่อง หรือว่าไปเซาะปูเซาะป๋าต๋ามในหนองคลองน้ำพ่องเนาะ ถ้าจะดี จะได้เอามาสู่มาจูกั๋นกิ๋นยามค่ำยามแลง ตกลงกั๋นแล้ว ได้เวลาก็ปากั๋น ป้อเศรษฐีเป๋นคนพายเฮือ เอาเมียหลวงนั่งตังหน้า เอาเมียน้อยนั่งตังต๊าย พายเฮือไป ได้ป๋ามาก็เอายื่นหื้อตังหน้าพ่องตังหลังพ่อง ใส่ข้องใส่หยังไว้ โอ้ เปิ้นเอาใส่ข้องหื้อของเมียหลวง คืออุชุจิตา มีเหมือนเก่า แต่ของเมียน้อยคือมิจฉาลี เรียบร้อย ยื่นไปตังหลัง นางกับปะกองเศรษฐี อันฝ่ายไปเผลอไป นางก็หมอดหมัดเม็ดม่อนแล่นเข้าปาก เรียบร้อยไป จ๋นกระทั่งเถิงยามค่ำ ได้เวล่ำเวลาตี้จะขดค้ายย้ายปิ๊กบ้าน ป้อเศรษฐีก็ว่า โอ้ ค่ำมาแล้วเนาะ เฮาปากั๋นปิ๊กบ้านกั๋นก่อน เอาละ กำนี้เหื่อแตกปรึกๆ เอา ถ้าปิ๊กบ้านเถิงบ้านแล้วกูจะเยียะจาใด ป๋าในข้องกูบ่มีสักตั๋ว กูหวดหมด เลยออกอุบายบอกเศรษฐี อ้าย อันนี้ตุ๊เจ้าว่าคนเดียวเน่อ เปิ้นหื้อฮ้อง อ้าย อ้าย โอ้ น้องใค่เปลี่ยน ใค่ขาย ใค่ย้ายตี้เนาะ นั่งตังหลังนี่แก่นเฮา ป๋าบ่ได้อะ ย้ายไปตังหน้าได้ดี เศรษฐีก็เอาใจ๋เนาะ เมียน้อยใค่ได้ ใค่หัน ใค่หยังเปลี่ยนเอาใจ๋ ก็เลยย้าย อ่ะ สลับกั๋นก็ได้ หื้ออุชุจิตาไปนั่งตังหลัง หื้ออันมิจฉาลีมานั่งตังหน้า จ๋นกระทั่งเถิงบ้าน จ๋นกระทั่งเถิงใก้จะเถิงบ้าน เศรษฐีก็ใค่หันว่าป๋าจะปอกิ๋นกำ ปอกิ๋นกา ขอผ่อ ไปผ่อของ ระหว่างตี้สับตี้ ย้ายตี้ โดยบุพกรรม อันอุชุจิตาก็ซ้ำมาลืมข้องตี้มีป๋าไว้ ลุกไปกั๊ดตั๋วบ่เอาข้องไปตวย เฮ้อ เป๋นโอกาสอันเหมาะของมิจฉาลี สลับเปลี่ยนแป๊บ เอาข้องตั๋วไปไว้แตนตี้เปิ้น เอาข้องเปิ้นมาไว้แตนเนี่ย ป้อเศรษฐีก็มาผ่อ ข้องของอันมิจฉาลี ป๋ามี ตัดข้องของอุชุจิตาบ่มี ก็เพราะนางเปลี่ยนเอาของเปิ้นไปละ โคตร เอาแล้ว เริ่มเดือด อันนี้ได้ทีแล้ว มิจฉาลีก็เริ่มเลย อยู่ใดอยู่ตึงเข้ากั๋น เมียน้อยเมียหลวงเนี่ยมาตึง เหมือนอันหันกั๋นแล้วมันคนละโลกอะ ก็หาเรื่องหาราว โอ้ เนี่ยนี้ มันเป๋นโพมเป๋นพายนี่ ป๋าได้มาหวดหมด เอาแล้ว เริ่มใส่ไข่ ใส่ไข่ ใส่นม ใส่ความเข้าไป ปู่เศรษฐี ด้วยความฮักเมียน้อย นักกว่าเมียหลวง เป๋นกั๋นนี้อยู่ละ เป๋นเดิมพัน เป๋นเดิมอยู่ละ ก็โคตร ซ้ำด่าว่าหื้อกับอุชุจิตาสะปะสะปัน และด้วยความมิ่งเนี่ย คนเฮาถ้ามันโขดมันมิ่งมันนะ แป๊บเดียว โทสะขึ้นในแป๊บ เปียได้ไม้ฟายก็ฟาดหัวเปิ้น เรียบร้อย อุชุจิตา โดนไม้ฟายฟาดไปฟาดมา สะลึมสะลือ ปังกระดังลงน้ำต๋าย ตึงสองก็บ่ใหญ่ดี เศรษฐีก็บ่ใหญ่ดี โขด อันเนี้ยความโขด โขดล้ำ ปากั๋นฟายเฮือปิ๊กบ้าน มาเถิงตะฝั่งบ้านอุทราก็นั่งถ้าหาแม่ โอ้ ผ่อไปผ่อมายังบ่หันแม่มาตวยก็ถาม ถามป้อว่าแม่ไปตี้ไหน แม่ยังบ่มาตวย มิจฉาลีได้ทาบได้ทีก็ใส่ความเข้าไปแหม โอ้ แม่มึงมันตึงอย่างนิสัยเจ๊ะ เปิ้นไปหั้นไปนี่ เปิ้นไปเซาะว่าหากิ๋นสะแลแต๊ดไปแอ่ว ปุ้นน่ะกะ หื้อไปอยู่ตวยบ่าวตวยหยังปะ หนีตวยบ่าวแล้วบ่ฮู้ เนี่ย ใส่เข้าไป อุทราฮู้ว่าแม่เป๋นคนจาใด ก็ยอมน้อมฮับ เออ ว่าใจ๋จั้งเต๊อะ บ่ถือ บ่โต้ษ บ่โดด บ่ด่า บ่กล่าวหยัง แต่ฮู้ว่า เออ แม่ถ้าจะมีอันเป๋นไป และในตี้สุด หมาปูดำตี้เศรษฐีได้เลี้ยงไว้ ได้กิ๋นได้ว่ากับอุทราตวย ก็เป๋นเปื้อนกั๋นนี่เต๊อะ ถึงแม้นจะอยู่คนละส่วน อันนึ่งเป๋นเดรัจฉาน แต่ว่าสื่อสัญชาตญาณฮู้กั๋น หมาก็มาบอกหื้ออุทราว่า เออ อุทราเหย แม่ของน้องถ้าบ่มีอะ ต๋ายละ เออ จากนั้นก็ล่นไป ไปผ่อ ไปบอกหื้อนาง นางก็ฮู้ได้ทันที ปุ้น แม่ไปเกิดเป๋นเต่าอยู่ปุ้นน่ะ อ่ะ พอฮู้จาอี้ปุ๊บก็ไปผ่อ เต่าก็มาหา เพราะเขายังบ่ฮู้เตื้อ อยู่มาเมินบ่นานฮู้แล้วว่า อ๋อ นางนี้ต๋ายไปเกิดเป๋นเต่า เอาแล้ว เข้าตางของมิจฉาลี ทะลิ หาว่าใค่กิ๋นเต่า กิ๋นแก๋งเต่า กิ๋นอ่อม กิ๋นซ้า ถ้าอย่างอั้นจะ ถ้าบ่ได้กิ๋นนี่ ก็จะตรอมใจ๋ต๋ายละ ปู่เศรษฐีด้วยความฮักก็เอาตวยใจ๋ สั่งข้าใจ๊เอาแหเอาหยังไปไล่ตอดไล่งมหา ตังอุชุจิตาในห้างเต่า ก็หลบไปบ่หัน บ่หื้อได้หัน จ๋นกระทั่งได้ยินเสียงลูกอะ ด้วยความฮักเนี่ย แม่เป๋นอย่างอี้ก็ตึงฮักลูก ด้วยความฮัก แม่ก็โผล่มา มาหื้ออุทรา แล้วก็ได้บอกได้กล่าวสั่งเสียอุทราว่า ลูกเหย บ่าเดี่ยวนี้แม่ก็ได้จากลูกมา มาเป๋นเต่าเป๋นหยัง เปิ้นก็จะเอาแม่ไปแก๋งไปอ่อมไปซ่าละ ด้วยความฮักเน่อ ขอหื้อแม่ ขอหื้อลูกฮักนวลสงวนตั๋ว ขอหื้อลูกเนี่ยปฏิบัติตนปฏิบัติตั๋ว บ่ต้องไปขอดกรรมกระตำเวรหยังกับใผเน่อลูกเน่อ เปิ้นก็อบรมพร่ำสอน เปื้อบ่หื้อได้เป๋นบาปเป๋นกรรม เปิ้นจะดุจะด่าจะว่าจะใดก็จ้างเปิ้นเต๊อะ แม่บ่มีแล้ว จะบ่มีใผผ่อกวยลูกเน่อ อดเอาเต๊อะลูก วันใดวันนึ่งลูกอาจจะป๊นจากกรรมจากเวร เมื่อป๊นกรรมป๊นเวรก็จะได้ปบกับความสุข ตี้สำคัญขอหื้อลูกมีศีลมีธรรมเน่อ หื้อกตัญญูต่อป้อเต๊อะ เถิงแม้นเปิ้นจะเป๋นจะใดก็ป้อของเฮา เปิ้นจะดุจะด่าจะใดก็ป้อเฮาเน่อ เปิ้นก็สอนลูกสอนเต้า จากนั้นก็ยอมหื้อไปติดแหติดหยังไป เขาก็เอาขึ้นมา พอเอาขึ้นมาปุ๊บ มิจฉาลีก็ยังบ่ฆ่าคนเดียวเต๊อะนะ ก็ไปใจ๊หื้ออุทราเนี่ยไปจัดก๋าน โดยต้มน้ำฮ้อนเดือดโบ๊ะ โบ๊ะ โบ๊ะ แล้วหื้ออุทรานี่เอาน้ำฮ้อนไปลวก ไปเยียะ บ่เยียะเน่อก็บ่ได้ ก็จ๋ำเป๋นต้องทำ สุดท้ายก็ต๋ายสมใจ๋ของนางมิจฉาลี ได้กิ๋นได้หยังละ แล้วก็หมาก็บอกหื้อว่า หมาตั๋วนี้ฮู้สัญชาตญาณของเปิ้น เป๋นหมาตี้จะว่าหมาเปิ้นฮ้องหยัง หมามีบุญนี่เต๊อะ ก็ไปบอกหื้ออุทราว่า อุทราเหย แม่อุชุจิตาได้สั่งไว้ ถ้าต๋ายหื้อเอากระดูกเนี่ยไปฝังไว้เน่อ ตี้ประตู๋เวียงปู๊น หมาก็ล่นไปกาบกระดองเต่าน่ะ กระดูกน่ะ เอามาหื้ออุทรา อุทราก็เอาไปฝัง บ่เมินบ่นานก็ออกมาเป๋นต้นโพธิ์สะไล ต้นไม้สะหลี แล้วก็ต้นสะหลีต้นนี้เหมือนต้นสะหลีทั่วไป เป๋นต้นไม้สะหลีตี้พุ่มงาม จ๋นข่าวนี้ลือไปเถิงพญาเจ้าเมือง พญาเจ้าเมืองก็มาผ่อก็ใค่ได้ไปปลูกไว้ในฮั้วในวัง โอ้ ใจ๊เสนาอามาตย์ลกถอนจะใดก็บ่ได้ บ่ออก ก็เลยประกาศใผผู้ใดเป๋นผู้มีบุญมาขดมาค้ายมาย้ายต้นไม้สะหลีต้นโพธิ์นี้ได้ เฮาจะมีของรางวัลหื้อ ขณะนั้นอุทรามาอยู่ตั๊ดหั้น เพราะฮู้ว่าเป๋นกระดูกของแม่ พอมาเถิงปุ๊บ โดยบุญญาบารมี โดยจิตวิญญาณอันบริสุทธิ์ของแม่ ต้นโพธิ์นั้นก็ย่อลง น่ะ เหลือหน้อยเดียว ไปอยู่บนฝ่ามือของอุทรา พญาเจ้าเมืองกึ๊ดหันจั้นก็เลยนำปาเอาตึงอุทรา ตึงต้นไม้สะหลีต้นโพธิ์น่ะ เข้าไปในบ้านในเมืองปู๊น เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังไปในต๋อนตี้สองเน่อ วันนี้ขอปลงวางไว้แต่เพียงเต้าอี้ ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋า ก็ขออนุโมทนาบุญกับญาติโยมศรัทธาประชาสัมพันธ์ข่าวสารก่อนเนาะ จะไปลืมเน่อ ออกพรรษาแล้วก็จะเถิงหน้าเช่งพรรษาแหมสองศีล ออกพรรษา จากนั้นก็จะเป๋นเทศกาลกฐิน ตี้วัดปากตางเจริญของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ก็จะมีงานบุญจุลกฐิน วันตี้ 29 30 ตุลาเน่อ 29 30 ตุลา ก็เจิญญาติโยมไปฮ่วมกั๋น อันนี้เป๋นจุลกฐิน ตี้วัดฝายหิน ก็จะมีงานบุญกฐินวันตี้ 17 ตุลา วันตี้ 17 ตุลา วันเสาร์ตี้ 17 เป๋นงานบุญกฐิน โดยเมตตาของมหาวิทยาลัยเจียงใหม่ ร่วมกับญาติธรรมญาติโยมเน่อ ตี้วัดวังสิงห์คำ วันตี้ 25 ตุลา ก็จะเป๋นวันทำบุญตอดกฐินสามัคคี ก็น้อมเอิญเจิญจวนศรัทธานาบุญตวย ส่วนตาง 96 ขึ้น 96 ก็จะมีงานทำบุญป้อพญามังราย และทำบุญสถานีประจ๋ำปี๋ ในวันตี้ 23 ตุลา อันนี้ได้รับแจ้งจากตางอาจ๋ารย์วรรบ นามวงศ์พรหม ก็ได้ส่งไลน์มา ก็เจิญจวนศรัทธานาบุญเฮาเน่อ ว่างตี้ไหน วันใดก็ไปฮ่วมกั๋นต๋ามนั้น ขออนุโมทนาบุญขอบคุณกับคุณโยมณัฐพจน์ จักรนรินทร์เน่อ สารภี ได้นำปัจจัยมาฮ่วมทำบุญ เป๋นเจ้าภาพทองคำเปลวปิดพระเจ้า จ๋ำนวนเงิน 500 บาท แล้วก็ขอบคุณแม่น้อยกัณหา ทิศแจ่ม บ้านหนองไคร้ต้นจั๋น ตะคืนไปต้นจั๋น เตสน์ธรรมศพของป้ออุดม จารุประไทย ก็ได้ร่วมโมทนาบุญมา ขอบคุณกับแม่จันเป็ง อินปั๋นเน่อ หนองจ๊อมสันทราย บ้านต้นจั๋นหนองจ๊อม ก็ร่วมโมทนาบุญมา 500 บาท คุณโยมสุนี ร่วมโมทนาบุญมาตวย นอกจากนั้นก็มีโยมกัน ฟ้าใส นี่แฮปปี้เบิร์ธเดย์ย้อนหลัง ตะคืนปู่จ๋าฮ้องเพลงเหรอ Happy birthday to you ป้อจ๋ารย์พิธีกร จะป้อจ๋ารย์พิธีกรตวย ป้อจ๋ารย์ตวยเต๊อะ เตสน์ธรรมก็ม่วนกั๋นตะคืน สุมาอภัย ก็ขออนุโมทนาบุญตวยกับคุณจันทร์ ญาณะ คุณไทย ญาณะ แม่คำมูล อินทนนท์เน่อ ได้ร่วมโมทนาบุญมา พร้อมกั๋นนั้นก็มีญาติโยมวัดวังสิงห์คำเฮานี้ก็ได้ร่วมโมทนาบุญ อันมีป้ออนันต์ แม่วงเดือน ทองศักดิ์ ร่วมโมทนาบุญปิดทองพระเจ้า 100 แผ่น 1,000 บาท แม่ยุพิน ผวาผล 15 แผ่น ป้อดวงคำ แม่จันตา คำพุทธ อันนี้ 100 แผ่น 1,000 บาท แล้วก็มีป้อแก้ว แม่บุญปั่น แดงตา เพิ่มเติมแหม 40 แผ่น 400 บาท ว่าก่อนนั้นมาฮ่วมบุญตวยละ แล้วก็ยังมีนางสาวเอื้องเหนือ เรือนงาม คุณโยมศรีคำ โกฏฐา โยมอมรรัตน์ กิจธุระ อันนี้ปุ้นมาจากเจียงฮาย ส่งมาร่วมโมทนาบุญตวยเน่อ ก็ขอขอบคุณตวย ต้านผู้ใดจะร่วมบุญกุศลก็ฮ่วมได้เน่อ แผ่นทองปิดพระเจ้าแผ่นละ 10 บาท เอาละ เหลือเวลาแถมหน้อย เดี๋ยวจะบ่ได้อู้กั๋น ก็เจิญเน่อ ใผจะอู้จะจ๋าจะเอ่ย จะร่วมสนทนาธรรม ก็เข้ามาได้เน่อ 081 783 6540 081 783 6540 ขอบคุณแม่เกียงคำ รุ่งไพโรจน์ ขอบคุณกับแม่แสงล่า พวงมาลา ได้ร่วมโมทนาบุญมาตวย ขอบคุณโยมแม่ถนอมศรี มหาวันเน่อ ได้ฝากโยมแม่เกียงคำมาก็เถิงเรียบร้อยละ ขออนุโมทนาบุญตวย แล้วก็มีคุณโยมวันเพ็ญ นางสาวลภัสดา อันนี้ก็ขอบคุณตวยเน่อ ใผจะอู้จะเอ่ยตวยตุ๊ลุง เข้ามาได้เน่อ เวลาจะหมดแล้ว ก็เดี๋ยวตุ๊ลุงก็จะต้องไปกิจต่อ 081 783 6540 เหลือเวลาแถมประมาณ 4 นาที 5 นาที อ้าว ใผจะอู้จะเอ่ย ลงลึ ลงลึงเน่อ จะไปว่าโทรบ่ตันเปิ้น มิตรรักแฟนรายการตุ๊ลุงมีไม่เยอะ เพราะบ่ค่อยมีใผโทรเข้ามา ของเปิ้นนี่โละโละโละ ลิงลังลุงลุงลังลัง ของตุ๊ลุงนี่ดักปิ้ง มีไหมเอ่ย อ้าว มีแล้ว เข้ามาแล้ว สายแรกจากตี้ไหนเอ่ย เจริญปอน จากตี้ไหนเอ่ย นมัสการเจ้า แม่ดาวเจ้า หนองแฝกเจ้า เออ แม่ดาวหนองแฝกสารภี ได้แปะก่อนไว้ก่อน แปะอะหยัง อ้าย สาธุ ยกมือไหว้เอาก่อนเนาะ เออ เออ บ่เป๋นหยังเน่อ เจ้า อี่ป้อก็เสียไปได้ 2 เดือนแล้วลูก เออ แม่จุแอ๋ว ไม่ เออ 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 ไม่เป็นไร ยกมือไหว้สาบุญตวยกั๋นเน่อ สาธุ สาธุ แม่ก็จะไปปลูกตั๋วเองโดยเนี่ย เดี๋ยวเนี้ย เออ ดีละ โมทนาสร้างบุญกุศลไปเน่อ ก๋านเทศน์ก็ม่วนเน่อ เจ้าน้อยเอาคำนะ ม่วนแต๊ม่วนว่า เออ ค่อยฟังไปเน่อ สาธุ มีโอกาสแม่ก็ขับรถไปคนเดียว เออ อนุโมทนา แบ่งกั๋นอู้คนน้อยคนน้อยเนาะ มันนักสายนัก เจริญปอน เจ้า นมัสการเจ้า ว่าจะเอาเบอร์ 1 นี่นะ บ่ตันเตื้อแต๊ เบอร์ 1 นี่จะก๋านไอ้เบี้ยวกู้เตื้อ วันนี้ไอ้เบี้ยวถ้าจะบ่ตื่นเตื้อนี่ เออ ไอ้เบี้ยวถ้าหลับลุกเตื้อ เอาว่าใดวันนี้ ฟังต้านอยู่เด้อ แต่ว่าโตยไปอั้น อะหยังก็ 96 เนาะ อ้าว แต่ว่าคลื่นมันเจ้านะ แต่ว่าคลื่นมันบ่ดี ตุ๊เจ้าก็นั่งรอ ปรากฏว่า สัญญาณเชื่อมบ่ได้ บ่ฮู้เป๋นจะใด แต่ของ 96 บ่าเดี่ยว บ่ฮู้เปิ้นเป๋นจะใดนะ มันขาดขาดหายหาย มันดับบ่อย คลื่นมัน อากาศ มันอยู่บนดอย อันสัญญาณมันบ่ค่อยดี เกี่ยวกับไฟดับ อาจจะแม่นอย่างนั้นน่ะเนาะ อนุโมทนาเนอะ เอาละ เปิ้นหนองจ๋ายเนาะ ทางบ้านเฮานะ หนองจ๋ายแหม โอ้ ดูเปิ้นบ่ค่อยไหว สาธุเนอะ เจ้า เจริญปอน นมัสก๋านเจ้า แม่หม่อนจันทร์คำว่าจะใด ก็จะฟังอยู่ทุกวันนะเจ้า ฟัง ต้องเดือดร้อน สาธุ อนุโมทนาเนอะ ยินดีเนอะ แม่โอนไปนะเจ้า บ่เป๋นหยัง โอ้ย หม่อน บ่ได้ก็ได้เด้อ เจ้า สาธุ แต่ว่านั่งจะจัดคลื่น 96 แกว่าก็แปลกว่า เอ๊ะ ก็มาเจ๊าบ่มีปัญหาสักเตื้อนะ ก็เฮาจะคลื่น เป๋นว่าอันคลื่นสัญญาณมันบ่เสถียรเนอะ ต้องขอสุมาอภัยตวย เจริญปอน ฮัลโหล อ้าว บ่โหลก็ไปก่อนเนาะ เวลามันน้อย ถ้าฮัลโหลแล้วบัดอู้ก็ลงก็ไปก่อน อ้าว ป้อบุญธรรมบ่ได้ ครับ วันนี้ยังหลวงป้อจัดก่อครับ อะหยัง จัดอันรายก๋านอยู่ก่อครับ ก็ออกเยือกๆ เนี่ยก่อป้อ โอ้ เต้าเฮ้บ่ได้ยินครับ หายไปแต่เมื่อวาน 6 โมงละ อ๋อ ถ้าจะมีปัญหากับตางคลื่นมันก่อป้อ ครับ ครับ วันนี้จัดปกติเนอะ แต่บ่ฮู้ว่า ครับ ตางสถานีเปิ้น ถ้าจะมีไฟดับก้าอะหยังก้า บ่ฮู้เนอะ ลองดู โอ้ ครับ ครับ ดับแป๊บอะ อ๋อ จัดอยู่ป้อ ก่ำลังจะหมดเวลาแล้วนี่ นั่นครับ ผมเลยโทรหาเดี๋ยวนี้ สาธุเนอะ เนี่ย แม่จิงทองนี่เอาแถม 10 แผ่นครับ เดี๋ยวก็แจ้งตางหลังไมค์เนอะ ครับ ครับ สาธุ เดี๋ยวลูกสาวโอนมาหื้อเนาะ สาธุ อนุโมทนาเนอะ ครับผม เป๋นว่าตางเวียงป่าเป้าบ่ได้ฟังเนอะ อาจ๋ารย์อภิวัฒน์ วัฒนวิกรม ตางปู๊นเป๋นใดบ่ฮู้เนอะ เจริญปอน สาธุลุงครับ เจริญปอนว่าได้ ฟังต๋อนนั้นเขาม่วนดีนะครับเนาะ มีสาระประโยชน์นะ ใส่กั๋นทำ ฮะ คนฟังกั๋นนักครับ ตังนาน้อยครับ โอ้ บ่เจื้อ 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 แต๊นะครับ มีก้าป้อหนานคนเดียวนั่นนะ โทรหา ฟังกั๋นจะนักยังบ่โทร แต่โทรแต่ผมคนเดียวนะ บ่เจื้อ บ่เจื้อ ถ้าแน่จริงโทรมาเลยตางน่านน่ะ ใค่ได้ยินเสียงจาวน่านพ่องนะ ครับ ครับ มีก้าเจียงใหม่ ตางน่านนี่มีก้าป้อหนานฟัง ฟังบ่หลาย ตางน่านน่ะ บ่แต๊ คนบ่แต๊ จาวน่านบ่แต๊ ครับ ครับ พอได้ยินเสียงแล้วรู้สึกว่าเดี๋ยวดีใจครับ อู้เล่นบ่ได้เด้อ สาธุ ครับ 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 กำลังใจ๋ตุ๊ลุงนะ ตุ๊ลุงอยู่ดีมีสุข อายุมั่นยืนยาวนะครับ สาธุ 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 ป้อหนานประเสริฐจากน่าน ป้อหนานว่าน่านนี่ฟังกั๋นหลาย บ่เจื้อ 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 ถ้าแน่จริงโทรมาเต๊อะ อันนั้นแน่นอน ว่าโทรไปจ้างอี้บ่ใจ้ก้า มันก่ำลังมีคนจ้างสักซาวกั๋นเนาะ 0817836540 จดไว้เลย บ่ใจ้เลขหวยเน่อ เบอร์โทรตุ๊ลุงในวัง 0817836540 ใผอยู่น่าน โทรมาสักสามสายแล้วมาเจ๊าเนี่ย จ๋ำได้ก่อ 0817836540 บ่ได้ก็ว่าจ๋ำบ่ได้ บ่ได้ก็บ่ฮู้เบอร์โทร บอกหื้อจ๋นปัดเต๊อะ บันทึกไว้เลย ห้ามเอาไปแตงหวยเน่อ บ่ใจ้ใผนะ อันนี้เบอร์โทรตุ๊ลุง อ๋อ ไอ้เบี้ยวลูกขวาย ไอ้เบี้ยวลูกขวาย มาขวายแล้วเปิ้นวันนี้ เอ้า เจริญปอน ไหว้สาครับ มาแล้วครับ เข้าใจ๋ จะหมดเวลาละ มาแล้ว ฟังอยู่เด้อ สาธุ อนุโมทนาเน่อ มารายงานตั๋ว ไหว้สาครับ สาธุ ไอ้เบี้ยวมารายงานตั๋วอยู่ เจริญปอน จากไหว้สาเจ้า จากไหนเอ่ย เมืองลี้เจ้า ฟังอยู่เน่อ นึกว่าน่านอี้นะ ถ้าน่านนี่จะเอารางวัลหื้อบ่ได้ บ่ใจ้เจ้า ลี้ บ้านเมืองลี้ ฝนตกแต่เจ๊าวังสิงห์คำ บ่มีแม่ มีแต่ว่า แต่ว่ามากำห่ำล่มล่มบึดเดียวหายแซบ เจ้า พายุมันก็ไป ปี๋นี้บ่าเดี่ยวนี้ตก แต่บ่หนักเจ้า เออ ไปต๋ามอารมณ์ของเปิ้นเนาะ เจ้า เออ เอาละ อนุโมทนาเน่อ สาธุ เอาละเนาะ เวลาหมด หมดเวลา ขอนำรายการจากไปก่อน รถก็มาฮับพอดี จะไปละเน่อ เดี๋ยวใผมีหยังก้อยอู้กั๋นหลังไมค์ อยู่ดีมีสุข อายุมั่นขวัญยืน เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง